বিসমিল্লাহির রহমানির রহিম। ভিউয়ার্স, প্রাইম সিলেটে আমি শাহেদ তালুকদার। আমরা এই মুহূর্তে আছি সিলেট নগরীর কিং ব্রিজের সামনে। আপনারা দেখতা পাররা হাতি শহরর মাঝে হাটের, আমরা একটু দেখানির চেষ্টা করমু। অসংখ্য মানুষর ভিড় কিন্তু আপনারা দেখতা পাররা, আমরা আপনারারে দেখাইবার চেষ্টা করমু। যারা আমাদের লগে ইতিমধ্যে দেশ এবং প্রবাস থাকি সংযুক্ত অইছইন, দেখতা পাররা, বড় হাতি, মা হাতি কিন্তু বাচ্চা লইয়া লইয়া আটের আর টেকা তুলের। আসলে সুন্দর একটা মুহূর্ত আপনারারে আমরা দেখাইবার চেষ্টা কররাম। ইতিমধ্যে আমরার লগে কিন্তু অনেকেই সংযুক্ত অইছইন, আমরার লগে থাকবা, আমরা আপনারারে একটু দেখাইবার চেষ্টা করমু আসলে হাতি দিয়া কি করা অর আজকে শহরর মাঝে, মেইন শহরো। আমরা হাতির পিছনে আছি কিন্তু ইতিমধ্যে। সুন্দর একটা দৃশ্য, ব্যতিক্রমী একটা দৃশ্য কিন্তু আপনারার সামনে আমরা তুলে ধরার চেষ্টা কররাম। যারা বিশেষ করি প্রবাসো আছইন, আসলে সচরাচর এগুলা দেখইন না, আর আসলে আপনারারে দেখানির উদ্দেশ্য। নাইস, ধন্যবাদ ভাই। কমেন্ট করবা কে কই থাকি দেখরা, ইতিমধ্যে আমরার লগে অনেকেই সংযুক্ত অইছইন। কমেন্ট করবা কে কই থাকি দেখরা। হাতির আমরা কিন্তু দেখাইবার চেষ্টা কররাম, যারা আমরার লগে আছইন লাইভো সংযুক্ত থাকবা। নাইস, আরক ভাই কমেন্ট করছইন, বুরহানুদ্দিন ভাই, 60টা লাভ। ধন্যবাদ ভাই। দেখতা পাররা কিন্তু আমরা হাতির পিছনে আছি, একটু দেখানির চেষ্টা কররাম। হাতি দিয়া তাইন দোকানে দোকানে যাইরা। আর যাই হোক, আমরার লগে কিন্তু অনেকেই লাইভো সংযুক্ত অইছইন। আসলে সুন্দর একটা দৃশ্য, সচরাচর আসলে দেখা যায় না হাতি শহরো। আমরা আছি লগে, আমরা দেখাইবার চেষ্টা কররাম। যারা আমরার লগে, সিলেট, ধন্যবাদ, নাইস। অনেকে কিন্তু কমেন্ট কররা, আর যারা কমেন্ট কররা অবশ্যই লাইভটা শেয়ার করবা। আসলে আপনারারে দেখাইবার উদ্দেশ্যে কিন্তু আমরা অউ দেখউক্কা আসলে খুব সুন্দর, দোকানর মাঝে ভাইয়ে লইয়া লইয়া যাইরা। অনেকে কিন্তু ঘরে ঘরে আইরা, ছবি তুলরা, দেখতা পাররা। সব দোকানে দোকানে কিন্তু যাইরা তারা লইয়া, হাতি লইয়া। আসলে সুন্দর একটা দৃশ্য। এটা কোন জায়গায় ভাই? এই মুহূর্তে আছে ভাই, সিলেটর কিং ব্রিজর বারুদখোলা মেইন রাস্তার পাশে কিন্তু, দেখতা পাররা ভাইয়ে কিন্তু হাতি লইয়া লইয়া যাইরা, দোকানে দোকানে কিন্তু টেকা তুলা অর। অনেকে কিন্তু আমরার লগে ইতিমধ্যে কমেন্টো সংযুক্ত অইছইন। দোকান ভাই সামনে যান। ধন্যবাদ ভাই, আপনে কইরা সামনে যাইতাম, আমরা যাইরাম। আসলে সুন্দর একটা দৃশ্য কিন্তু আমরা একটু সকলে খুশি অইয়া কিন্তু টেকা দিরা, সুন্দর একটা দৃশ্য দেখাইবার চেষ্টা কররাম। প্রত্যেক দোকানি ভাই কিন্তু খুব সুন্দর কিন্তু সকলে টেকা দিরা, দেখানির চেষ্টা কররাম। স্পেন থাকি দেখরাম, ধন্যবাদ ভাই। আমরার লগে কিন্তু ইতিমধ্যে প্রবাস থাকি অনেক ভাইয়াইন সংযুক্ত অইছইন। প্রত্যেকটা দোকানে দোকানে কিন্তু লইয়া যাইরা। আসলে মা হাতির লগে কিন্তু বাচ্চা হাতিও কিন্তু পিছে পিছে আছে। আপনারা দেখতা পাররা। যারা আমরার লগে আছইন ইতিমধ্যে কে কই থাকি দেখরা একটু কমেন্ট করবা। টাকা তোলা নিষেধ করেন ভাই। ভাই, আসলে ইটা হকলে মনর আবেগ থাকি দিরা আসলে ভাই, 10 টেকা 5 টেকা করি, ইটা কুনু ধার্য করা নায় ভাই, এটা তো চাঁদাবাজি হচ্ছে না ভাই। আসলে সকলে কিন্তু হাসি মুখে দিরা, আর দেখউক্কা, সবে কিন্তু এক দোকান থাকি দুইবার তিনবার দিরা। আমরা দেখছি কিন্তু ভাইয়ে আতো দিছইন না করি, কিন্তু হাতি নিছইন না হাত থাকি, দেখতা পাররা। আসলে আমরা হাতির সামনে আছি। খুব সুন্দর দৃশ্য কিন্তু আপনারারে আমরা দেখাইবার চেষ্টা কররাম। ও সাবরা, কিতা দিলায়? আসলে সুন্দর একটা মনোমুগ্ধকর একটা দৃশ্য আপনারারে দেখাইবার চেষ্টা কররাম। দেখউক্কা, মা হাতির পিছে পিছে কিন্তু বাচ্চা হাতিটাও কিন্তু যার। আমরার লগে অনেকেই লাইভো সংযুক্ত অইছইন, অবশ্যই লাইভটা শেয়ার করবা। আর প্রত্যেক দোকানে দোকানে কিন্তু হাতি লইয়া যাওয়া অর, আমরা দেখাইবার চেষ্টা কররাম। ভাই দুবাই থাকি দেখরিয়ার। আসলে কমেন্ট করবা ভাই, আসলে আপনারার ভালা লাগের নি? যদি আপনারার ভালা লাগে না ভাই, তে আমি লাইভ থাকি বারাই যিমু। আসলে ব্যতিক্রমী একটা লাইভ আমি লইয়া আইছি আপনারার সামনে। প্রত্যেকটা দোকানে কিন্তু যাইরা। আমরা আপনারারে দেখাইবার চেষ্টা কররাম। অনেকে কিন্তু 10 টেকা 5 টেকা করি দিরা। সব মানুষ কিন্তু জড়ো অই গেছইন, হাতির পিছে পিছে যাইরা। আমরা আপনারারে দেখাইবার চেষ্টা কররাম এটা। অনেকে কিন্তু কমেন্ট কররা, নাইস, ধন্যবাদ। সব দোকানদার হকলে কিন্তু হাসি মুখে দিরা পয়সা। আসলে সচরাচর দেখা যায় না শহরর মাঝে হাতি। আমরা একটু দেখাইবার চেষ্টা কররাম আপনারারে। আর যারা আমরার লগে লাইভো সংযুক্ত আছইন, অবশ্যই লাইভটা শেয়ার করবা, লাইভটা শেয়ার করবা। আমরা আরো একটু সামনে যাওয়ার চেষ্টা করমু। যারা আমরার লগে আছইন, নাইস ভাই, গোলাপগঞ্জ থেকে সুহেল আহমদ ভাই, আমরা দেখতাম পারাম, আমরার এক মোল্লা ভাইয়ে কিন্তু আতিরে করে করে দেখিয়া দেখিয়া যাইরা। আমরা আর একটু দেখানির চেষ্টা করমু, আপনারা আমরার লগে থাকবা। যারা আমরার লগে আছইন লাইভো সংযুক্ত, কমেন্ট করিয়া জানাইবা কে কই থাকি দেখরা। আসলে সব দোকানদারে কিন্তু হাসি মুখেউ দিরা। সুন্দর একটা দৃশ্য আপনারারে দেখাইবার চেষ্টা করলাম। আর যারা আমরার লগে লাইভো সংযুক্ত আছইন, অবশ্যই লাইভটা শেয়ার করবা। আর মেন্দিবাগ সিলেট, ধন্যবাদ ভাই। নুরুল খান, নুরুল ভাই, আসলে একটু কমেন্ট করিয়া জানাইবা, ভয়েসটা ক্লিয়ার আছে নি? আমরা কিন্তু অনেকে কিন্তু ডাকরা, আতি কিন্তু এক সাইডে লইয়া যাওয়ার, অনেকে কইরা হউ সাইডেও যাওয়ার লাগি। আমরা আপনারারে দেখাইবার চেষ্টা কররাম। ই ভাই কিন্তু এবার খেয়ালও নাই। আমরা আছি এই মুহূর্তে সিলেটর পুরান পুলের মুখ, বাস টার্মিনাল রোডো আছি আর কি। ভাই, হাতির বাচ্চাটা আমাদের দিলাইতা কউক্কা। হৃদয় আহমেদ ভাই, ধন্যবাদ। কার বাচ্চা কে দিলাইতো ভাই? হাতির বাচ্চা তো হাতির লগে আছে, আপনারা দেখতা পাররা। আমরা কিন্তু দেখাইবার চেষ্টা কররাম। যারা প্রবাস থাকি দেখরা, অনেকে কিন্তু কমেন্ট কররা এবং দেশর বিভিন্ন স্থান থাকি কিন্তু দেখরা, কমেন্ট কররা। অউ দেউক্কা হাতির বাচ্চা। হৃদয় ভাই, আপনে নিতা কইরা, অউ দেউক্কা হাতির বাচ্চা। সুন্দর একটা দৃশ্য আপনারারে দেখাইবার চেষ্টা কররাম। আসলে প্রত্যেক দোকানে দোকানে কিন্তু হাতি লইয়া ভাই যাইরা। ইতিমধ্যে কিন্তু অনেকেই হাতির করে করে জড়ো অইরা, সকল কিন্তু আইরা, আসলে দেখার লাগিও আইরা। আমরা আপনারারে দেখাইবার চেষ্টা কররাম। যারা আমরার লগে লাইভো সংযুক্ত আছইন, অবশ্যই লাইভটা শেয়ার করবা। আসলে সুন্দর একটা মুহূর্ত আমরা ভিডিও ধারণ কররাম। অনেকে কিন্তু খুশি মুখেও দিরা। দেখতা পাররা, যারা আমরার লগে লাইভো সংযুক্ত আছইন, অবশ্যই লাইভটা শেয়ার করবা। অনেক মানুষ কিন্তু হাতির পিছনে জড়ো অইছইন, করে করে আইরা, আপনারা দেখতা পাররা। আমরা দেখানির চেষ্টা করছি আপনারারে। আসলে অউ দেউক্কা মা হাতির লগে বাচ্চা হাতিও কিন্তু লগে লগে আছে। আমরার লগে অনেকেই লাইভো সংযুক্ত অইছইন। আর বিশেষ করি হাতির লগে কিন্তু ইতিমধ্যে বৈরাগীর মিছিল, অউ দেউক্কা কত মানুষ হাতির লগে লগে আইরা, করে করে আইরা, আসলে দেখার লাগি আইরা। আসলে সুন্দর একটা জিনিস আমরা আপনারারে দেখাইবার চেষ্টা কররাম। অনেকেই কিন্তু আমরার লগে সংযুক্ত অইছইন। সরাসরি হাতি অনেক সময় সচরাচর দেখা অয় না, অনেকে কিন্তু আমরার লগে লাইভো আছইন। আমরা দেখতাম পাররাম প্রত্যেক দোকানো দোকানো কিন্তু হাতি লইয়া যাওয়ার। আর যারা অনেকে কিন্তু কমেন্ট কররা, কে কই থাকি দেখরা একটু কমেন্টের মাধ্যমে আমরারে জানাইবা। সুন্দর একটা জিনিস আমরা একটু আপনারারে তুলিয়া ধরার চেষ্টা কররাম। আমরা ইতিমধ্যে আছি, বাস টার্মিনাল রোডো আছি। যাই হোক ভিউয়ার্স, দেশ এবং প্রবাস থাকি যারা আমরার লগে এই দীর্ঘ সময় লাইভো সংযুক্ত আছলা, আপনারা হকলর সুস্বাস্থ্য কামনা করে বিদায় নিচ্ছি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।